కమలాపూర్ ఇది హన్మకొండ జిల్లాలో ఉంటుంది. ఈ కమలాపూర్లో దొరల గడి ఉంటుంది. ఒకసారి చూడండి ఆ దొర గడిని. ఇక్కడ స్థానికులు దొరూర్ గడి అని అంటారు. మిత్రులారా, ఇప్పుడు మనం కమలాపూర్ బుర్జు దగ్గర ఉన్నాం. చూడండి ఈ బుర్జు నిర్మాణం. అయితే ఇక్కడ విపరీతంగా పక్షులు ఉన్నాయి. చూడండి అవి పండ్లు తింటున్నాయి. వాటిని నేను జూమ్ చేసి చూపిస్తాను. ఇక్కడ మీకు కనిపిస్తున్న పక్షి పేరు చెస్ట్నట్ టైల్ స్టార్లింగ్. దీన్ని మనం గ్రే హెడెడ్ స్టార్లింగ్ లేదా గ్రే హెడెడ్ మైనా అని కూడా అంటారు. ఇది స్టార్లింగ్ ఫ్యామిలీకి చెందిన పక్షి. ఇది ఇండియాలో మరియు సౌత్ ఈస్ట్ ఏషియాలో కూడా కనిపిస్తుంది. ఒకసారి ఈ పక్షి అరుపు వినండి.